चुस्पा भाव तुम काट काटছো কাকা চুপা কইছো পুষ্পা তো কে এনে কাট কাটতে বললো প্লিজ আমাকে ক্ষমা করে তুমি पुष्पा वन कहले पुष्पा झुकेगा नहीं साला और तुम टू कहले पुष्पा हार्दिक झुकेगा नहीं साला तो तुम थ्री ते किक बोलेगा थ्री ते पुष्पा राज झुकेगा नहीं साला तो फोर में क्या बोलेगा पुष्पा राज এটা তাহলে কাট কাটতে যেতে হবে যেতে হবে মনে হচ্ছে এক মিনিট পুলিশ ফোন করেছে কদি তোর কাট কাটছিস ফের কালকে থাম তোর হবে ঠিক আছে মনে হচ্ছে কালকে তো পুলিশ ফোন করেছিল হ্যাঁ আবার কাজ কাটতে যেতে হবে হ্যাঁ ঠিক কাজ কাটতে যেতে হবে পুলিশ আসবে না পুলিশ ওখানে আসবে না দেখি ওখানে কাজ কাটতে চলো চলো সবাই কাজ কাটতে যাও করো पुष्पा पुष्पा तो चला गया देखने तो उड़ी दो ऐसे कैसे रे अब तुझे खत्म कर डालूंगा क्या करे इसे तू को देख हम उधर देखे लो चल